އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިރާގް ދިވެހި ޕްރިމިއާ ލީގުގަ މިރޭ މި ކުޅެވެނީ 37 ވަނަ މެޗް. މިރޭ ބައްދަލުކުރާ ދެ ޓީމަކީ ތާވަލްގެ ދެވަނައިގަވާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބާ ތާވަލްގެ ތިންވަނައިގަވާ އޮޑި ސްޕޯޓްސް ކްލަބް. އަދި މި ދެ ޓީމް މިރޭގެ މެޗަށް ނުކުންނަ އިރުގަ އެންމެ ފަހުން ކުޅުނު ހަތް މެޗުން ނިއު ރޭޑިއަންޓު 17 ޕޮއިންޓް ހޯދާފަ، އޮޑި ސްޕޯޓްސް ކްލަބް 16 ޕޮއިންޓް ހޯދާފަ ވަނީ. މިރޭ މެޗަށް ނުކުންނައިރުގަ ނިއު ރޭޑިއަންޓުގެ ކީޕަރަށް އަދި ހަނީފް ސާގިބަށް އަނިޔާވުމުގެ ސަބަބުން އެފްއޭއެމްގެ ހާއްސަ ހުއްދައިގެ ދަށުން އެ ޓީމުން ވަނީ ކީޕަރެއް އެ ޓީމުގަ ހިމަނާފަ. އެގޮތުން މިރޭގެ ފުރަތަމަ 11ގަ ލަންކާގެ ގައުމީ ޓީމުގެ ގޯލްކީޕަރ ސުޕުން ކަވީޝް ހިމެނިގެން އެބަ ކުޅޭ. މިރޭ ގޯލް ބަލަހައްޓަނީ ލަންކާ ކީޕަރު ސުޕުން ކަވީޝް. ހަނީފަށް ދިމާވި އަނިޔާގެ މައްސަލަޔަކާ ގުޅިގެން އެ ޓީމުގަ ކަވީޝް ހިމަނާފަނީ. ކުޅުން ފަށަނީ އޮޑި ސްޕޯޓްސް ކްލަބުން. ބޯޅަ ކައިރީ މަޑުކޮށްލައިގެން އެ ޓީމުގެ ޖާސީ ނަމްބަރު 9 ކަރޮލީސް. ރެފްރީގެ ކަށިގަނޑު އަޑާއެކު ކަރޮލީސް ފާތުން ނިހާން، އެވަރަށް ފާތުން އެ ޓީމު އެހެން ކުޅުންތެރިޔަކަށް. އޮޑި ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާ ބަލާ ތިރިތިރިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރަނީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ އޭރިއާ ބޭރު ކޮންޓްރޯލް ކޮށްލާ ނަގާދޭން މަސައްކަތް ކުރީ. މާބޮޑަށް މަތި، އަރިމަތި ބޯޅަ ބޭރަށް މިދިޔައީ. އަދި ކުޅުންތެރި ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔަ. ނިއު ރޭޑިއަންޓުގެ ފުރަތަމަ ކޯނަރު މެޗުގެ ފުރަތަމަ މިނިޓް ތެރޭގަ. ޑަ ސިލްވާ ނަގާދެނީ. ޑަ ސިލްވާ ނަގާދިން ކޯނަރު އޭރިއާ ތެރެއިން މިފަހަރު ބޮލުން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ. އެތަނުން އަނެއްކާވެސް އޮޑީގެ ކުޅުންތެރި ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވެ. ނަގާދިން ކޯނަރު މިފަހަރު އޭރިއާ ތެރެއިން އޮޑީގެ ކުޅުންތެރިން ބޮލުން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލީ. ޕެނަލްޓީ އޭރިއާ ކައިރިން ބޯޅަ ބޭރު ވާން މިފަހަރު ފާސިރު ދޫކޮށްލީ. ނިއު ރޭޑިއަންޓަށް ލިބިފައި އެއްލުން ވިޖްދާން އެއްލަނީ. އައިހަމް އެއްލި ބޯޅަ ފާރު ފަރުގަތޯން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލީ. ބާނަބަސް. ފާރު އޮޑީގެ ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާ ބަލާ ފަހަތުން މި ޖައްސާލީ އައިހަމް. އެނަވަރު ފަހަތުން ނިހާން. ކަރޮލީސް. ފަހަތުން ޓީމު އެހެން ކުޅުންތެރިއަކަށް ދޭން މަސައްކަތް ކުރި ތިރިތިރިން ކުރިއަށް ފޮނުވާލަ ބޯޅަ ފާރު. ކަރޮލީސް ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރި ކައިރި ހުރި ކުޅުންތެރިޔާ ގައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. ކުޅުންތެރިން. ބޯޅަ އަތުލައިގެން އޮޑީގެ ހާފްގެ ތެރެއިން މިފަހަރު މި ކުޅުންތެރިޔާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ޕެނަލްޓީ އޭރިއާ ތެރެއިން މިފަހަރު ކީޕަރު ވެއްޓިގެންފަ ބޯޅަ އަތުލީ. ކީޕަރު ޝަފީއު ބޯޅަ އަތުލީ. ލީފެން އެއްލުން އައިހަމް. އޭރިއާ ބޭރު މިފަހަރު އިބްރާހިމް ވަހީދު ހަސަން. ވާތުން އިސްލާމް ފިކްރީ، ބާނަބަސް. ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު މޫސާ ޔާމިން ކުރިއަށް މި ޖައްސާލީ. އަދި ފާސިރު. އޭރިއާ ތެރެއަށް ވަދެ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. އަރިމަތިން ބޭރަށް މިދިޔައީ. އޮޑި ކުޅުންތެރިން ފަހަތަށް މިކުޅުނީ އިސްލާމް ފިކްރީ، ނިހާން، އަނެއްކާވެސް އިސްލާމް ފިކްރީ. މިފަހަރު ކީޕަރު ކަވީޝާ. އޭނަ ކުރިއަށް ފޮނުވާލި ބޯޅަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލަނީ. އަހުނާފް ތެރެއިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. މިފަހަރު އޮޑީގެ ކުޅުންތެރިން ފަހަތުން ބާނަބަސް. އިސްލާމް ފިކްރީ. ތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޖާޒީ ނަމްބަރު 2 އައިހަމް އެ ބޯޅައަށް އެރީ ފަހަތުން. އެއާގޮތަށް އައިސް ފަރުގަތޯން ބޯޅަ ބޭރުކޮށްލީ ނިއުރޭޑިއަންޓްގެ ޕެނަލްޓީ އޭރިއާ ދިމާއަށް. މެޗު ފަށައިގެން 7 މިނެޓު ކުޅެވިފަ ދެ ޓީމު ކުރެ ޓީމަކަށް ލަނޑު ޖެހި. އޭރިއާ ތެރެއިން އެއްލި ބޯޅަ މިފަހަރު ކަރޮލިސް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ނިއުރޭޑިއަންޓް ކީޕަރަށް އެތަނުން އަނިޔާވެއްޖެ. ކީޕަރަށް ފަރުވާ ދިނުމަށް އެހީތެރި ދަނޑަށް މިއެރީ. މިރޭ ނިއުގެ ގޯލް ބަލަހައްޓަމުން މިދަނީ ލަންކާގެ ގައުމީ ޓީމުގެ ކުޅެމުން އަންނަ ސްޕޮން ކަވީޝާ. ކަވީޝް ގޯލް ބަލަހައްޓަމުން މިއަންނަ. އާދެ، މި ލީގުގެ 37 ވަނަ މެޗް މިރޭ މި ކުޅެނީ. އޮޑި ސްޕޯޓްސް ކްލަބާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ބައްދަލު މިކުރަނީ. މާޒިޔާ ވަނީ މިއަދު ހަވީރު އެ ޓީމުން ކުޅުނު މެޗު ކާމިޔާބުކޮށް، ތާވަލްގެ ކުރީގަ އެ ޓީމަށް ލިބިފައި ލީޑު 7 ޕޮއިންޓަށް ފުޅާކޮށްފަ. ފަރުގަތޯން ކޮންޓްރޯލް ކޮށްލާ. ބާލާ މަތިމަތިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. ފަހަރު އައިހަމް. ބޯޅަ ދިފާއުކުރަން މަސައްކަތް ކުރި އައިހަމް އަތުން ބޯޅަ ބޭރުވި. އެއްލުން ނިއު ރޭޑިއަންޓަށް ލިބިފަ މިއޮތީ. ވިޖުދާން އެއްލަނީ. މިހާރު ރިހާމް ބޯޅަ ހޯދަން ކުރިއަށްދާ މަސައްކަތް ކުރި. ރިހާމް އަތުން ބޯޅަ ބޭރުވި. އެއްލުން އޮޑިއަށް ލިބިފަ މިއޮތީ. އައިހަމް އެއްލަނީ. ފައްޑޭ ސިލްވާ އޭރިއާ ތެރެއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު އިސްލާމް ފިކްރީ ބޮލުން ދިފާއު ކުރީ. ލިބިފައި ޖެހުން އިސްލާމް ފިކްރީ. ސުމަން. އޮޑީގެ ކުޅުންތެރިން ގޮސް އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރަނީ. ކައިރި ހުރި ކުޅުންތެރިން ނައްޓާ ފަހަތުން އިބްރާހިމް ވަހީދު ހަސަން. އަހުނާފް ދިފާއު ކުރެވޭތޯ މަސައްކަތް ކުރި. އިސްލާމް ފިކްރީ. ނިއު ރޭޑިއަންޓްގެ ހާފްގެ ތެރެއިން މިފަހަރު އައިހަމް ބޯޅަ އަތުލައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އައިހަމް ކައިރިން ކުޅުންތެރިން ނައްޓާ ކުރިއަށް ދާން ތެރޭގަ ވެއްޓުނީ. އެތަނުން ވިޖުދާން ބޯޅަ އަތުލައި ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ އަޒޫމް ދެންމެ ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން މަސައްކަތް ކުރި. އެތަނުން އަޒޫމް އަތުން ބޯޅަ ބޭރުވީ. އެއްލުން އޮޑިއަށް ލިބިފަ މިއޮތީ. އައިހަމް އެއްލަނީ. ކަރޮލީސް ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން އުޅުމު ތެރޭގަ ވިޖުދާން ބޯޅަ އަތުލައިފި. އަޒޫމް ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްލާމް ފިކްރީ. ޕެނަލްޓީ އޭރިއާ ތެރެއިން ޝަފީއު. ކީޕަރު ޝަފީއު އަނެއްކާވެސް މަތިމަތިން އޭރިއާ ކައިރިން ބާނަބަސް މި ޖައްސާލީ ބާނަބަސް. ކައިރިން ކުޅުންތެރިޔާ ޑެސިލްވާ ހުރީ، އޭނަ ވެއްޓުނީ. އެތަނުން ޑެސިލްވާ ބޯޅަ އަތުލައިފި. ރެފްރީ ޖެހުމެއް މި ދިނީ. ދެންމެ އެތަނުން ބާނަބަސްއަށް ޑެސިލްވާ ފައުލް ކުރުމާ ގުޅިގެން 12 މިނިޓް ކުޅެފަ. ދެ ޓީމުން ކުރެ ޓީމަކަށް އަދި ލަނޑެއް ނުޖެހޭ. އިރްފާން ނިހާން. ތަންކޮޅެއް ތެރެއިން ޓީމް އެހެން ކުޅުންތެރިއަކަށް އޭނަ ކޮންޓްރޯލް ކޮށްލާ ތިރިތިރިން ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރަނީ. އައިހަމް. ބާނަބަސް މަތިމަތިން ކުރިއަށް ފޮނުވާލި. އަރިމަތިން ބޭރަށް މިދިޔައީ. ޖަޕާން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން. ރިހާމް ކޮންޓްރޯލް ކޮށްލާ އިބްރާހިމް ވަހީދު ކައިރިން ނައްޓާ ކުރިއަށް ދާން މަސައްކަތް ކުރަނީ. އަޒޫމް. އެތަނުން ބޯޅަ އަތުލީ އޮޑީގެ އަހުޒާމް. ލޫތް ކޮންޓްރޯލް ކޮށްލާ ތިރި ތިރިން ޖައްސާލީ އޭރިއާ ތެރޭ ހުރި ޓީމެއް ކުޅުންތެރިޔަކަށް. މުޒްދާނަށް ޖައްސާލީ، މުޒްދާން ކޮންޓްރޯލް އަތަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އެ ބޯޅަ މަސައްކަތް ކުރީ ލޫތު ވެސް އޭރިއާ ތެރެއިން، އެހެންނަމަވެސް ލޫތަށް މާ ބޮޑަށް އެ ބޯޅަ ލިބޭ ގޮތެއް ނުވި ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ސަބަބުން. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. ކަވީޝް ކުރިއަށް ފޮނުވާލަނީ. ކަވީޝް ކުރިއަށް ފޮނުވާލި ބޯޅަ އިސްލާމް ފިކްރީ ބޯލުން. ނިހާން ބޯލުން ފަހަތަށް ސުމަންއަށް މި ޖައްސާލީ. ސުމަން އޭރިއާ ތެރެއިން ކީޕަރު. ވިޖްދާން. މިފަހަރު ފަރަގުތޯން. ޕެނަލްޓީ އޭރިއާ ބޭރުން ވިޖުދާން، އޭނަ ފަހަތުން އަނެއްކާވެސް ފަރަގުތޯން. ރިހާމް ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ދާން މަސައްކަތް ކުރީ. ބޭރަށް މިދިޔައީ ބޯޅަ. އާޔަން ބޮލުން ކުރިއަށް، މިފަހަރު މޫސާ ޔާމީން. ވިޖްދާން ބޮލުން ކުރިއަށް ޖައްސާލި ބޯޅަ އަޒުމް. ރިހާމް. ރާއިފް. ފަރްޒާން ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްލި ބޯޅަ އަރިމަތިން ބޭރުވެގެން މިދިޔައީ. ސުމަން. އިސްލާމް ފިކްރީ. އޮޑީގެ ހާފްގެ ފަހަތުން ކުރިއަށް މި ޖައްސާލީ ބާނަބަސްއަށް. އިބްރާހިމް ވަހީދު ހަސަން ބަލާ މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ލޫތު ކޮންޓްރޯލް ކޮށްލަނީ. ކައިރި ވިޖުދާން އަތުލީ. ނިއުރޭޑިއަންޓް ކުޅުންތެރިން ފަހަތުން އަހުނާފް. ފަރު އަލީ ފާސިރު ބޯޅައިން އެރީ. އެތަނުން ކީޕަރު ނުކުމެ. ބޯޅަ ބޭރުކޮށްލީ. ނިއުރޭޑިއަންޓަށް ޖެހުމެއް ލިބިފަ މިއޮތީ އޮޑީގެ ހާފްގެ އަރިމަތިން. ދެފައި ޖެހުން ކުރިއަށް ފޮނުވާލީ ދެ ސިލްވާ މެދުތެރެއިން. ކޮންޓްރޯލް ކޮށްލާ ފަހަތު މި ޖައްސާލީ ޓީމް އެހެން ކުޅުންތެރިޔަކަށް. ބަލާ މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އޮޑީގެ ޕެނަލްޓީ އޭރިއާ ތެރެއިން މިފަހަރު އަޒޫމް ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. އޮޑި ކުޅުންތެރިން ފަހަތުން ދިފާއު ކުރީ. މިފަހަރު ހުސްކޮށް ރާއިފް އޭރިއާ ތެރެއަށް ވަދެ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ނިހާން ބޯޅަ އަތުލީ. މުޒްދާން. އޮޑީގެ ހާފް ތެރެއިން ބަލާލާފަ ފަހަތު މި ޖައްސާލީ އިބްރާހިމް ވަހީދު ހަސަން. ނިހާން. އަޒާމް. ފާރު. އިބްރާހިމް ވަހީދު ހަސަން. ސުމަންއަށް މި ޖައްސާލީ. ބާނަބަސް އަތުލާފާތުން އިސްލާމް ފިކްރީ. އިބްރާހިމް ވަހީދު ހަސަން، އަނެއް ފަރާތުން އިސްލާމް ފިކްރީ މި ޖައްސާލީ. ނިހާން. ނީލަން ކުޅުންތެރިން ނީލަން ހާފްގެ ތެރެއިން ބޯޅަ އަތުލާ ރިހާމް. ބާލާ މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަލީ ފާސިރު ފަހަތުން ރާއިފަށް. އޭނަ މަތިން މަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ބާނަބަސް ބޯލުން ދިފާއުކުރި. ނިހާން. އޮޑިއަށް ލިބިފައި ގެއްލުމެއް. އަދި މެޗުގެ ފުރަތަމަ 20 މިނެޓަށް ބަލާލާއިރު އަދި މާ ރަނގަޅު ފުރުސަތެއް ދެ ޓީމަށް ވެސް ގޯލާ އަމާޒުކޮށް ފޮނުވާލަން މާ ނުރައްކާތެރި ހަމަލާއެއް އުފެއްދިފައެއް ނުވޭ. އެހެނަސް މެޗުގެ ކުރީކޮޅުގަ މާ ރަނގަޅު ފުރުސަތެއް ނިއުރޭޑިއަންޓަށް ލަނޑެއް ޖެހުމަށްޓަކާ ޕެނަލްޓީ އޭރިއާ ތެރެއިން ލިބުނު ފޮނުވާލި ބޯޅަ ކީޕަރު ޝަފީއު ވަނީ ދިފާއުކޮށްފަ. ބާނަބަސް ފޮނުވާލި ބޯޅަ ފާރު. އައިހަމް. ލޫތް. އޭރިއާ ބޭރުން ނަގައިދެވޭތޯ ބަލަނީ ކައިރީގެ ބޯޅަ ވިޖުދާން ކައިރި ނައްޓާ. ނަގައިދިން ބޯޅަ ފާރު. ނީލަން ކުޅުންތެރިން ފަހަތުން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލީ. ވިޖުދާން. ފާސިރު ކޮންޓްރޯލް ކޮށްލާ. ބާލާ. ގޯލާ ދިމާއަށް ހުރި ސީދަލަށް ފޮނުވާލަން މަސައްކަތް ކުރި. ހުރި ދިމާލުން ގޯލަށް ނިންމާލަން މަސައްކަތް ކުރި. ތަންކޮޅެއް ބާރަށް ފޮނުވާލިޔަސް ކީޕަރު ވެއްޓިގެންފަ ބޯޅަ އަތުލީ. އަޒޫމް ކޮންޓްރޯލް ކޮށްލަން ކުރިއަށް ދާން މަސައްކަތް ކުރި އަޒޫމް އަތުން ބޯޅަ ބޭރުވި. މިފަހަރު އިސްލާމް ފިކްރީ. ބޯޅަ ފެން ސުމަން. ކަރޮލިސް. އޭރިއާ ތެރޭ ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ. ކީޕަރު ކަވީޝް ބޯޅަ އަތުލީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ. އޮޑި ކުޅުންތެރިން ނިހާން ބޮލުން ކުރިއަށް. ފަހަތުން ފަރުގަތޯން ބޯޅަ ދިފާއު ކުރި. އިބްރާހިމް ވަހީދު ހަސަން އައިހަމަށް ދޭން މަސައްކަތް ކުރި. ފަހަތުން ބާނަބަސް. ނިހާން. ނިހާން ފަހަތުން ވިޖިދާން. އަނެއްކާވެސް ރިހާމް. ޑީއޭއާރްއޭ ބޭރުން އިސްލާމް ފިކްރީ. އޮޑީގެ ހާފްގެ ފަހަތުން އައިސް ހާފް މެދާ ހަމަކޮށްލާ ބަލާ ތިރިތިރި މި ޖައްސާލީ ކަރޮލީސް. އޭނަ ސުމަން. 25 މިނިޓް ކުޅެވިފަ ނިއު ރޭޑިއަންޓަކަށް ވެސް އޮޑި ސްޕޯޓްސް ކްލަބަކަށް ވެސް ލަނޑެއް ނުޖެހޭ. ބަނޑަބޮސް. ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ވިޖިދާން ބޮލުން ދިފާއުކުރީ. ދެން ފަހަރު ކޮންޓްރޯލް ކޮށްލަނީ ޖާސީ ނަމްބަރު 11 އަހްޒާމް. ބޯޅަ ހިފައިގެން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ އެތަނުން އޭރިއާ ބޭރުން ވިޖިދާން ކުރި ކުށަކާ ގުޅިގެން ރެފްރީ އޭނަ ރީނދޫ ކާޑު މި ދެއްކީ. މިރޭ މެޗްގެ ފުރަތަމަ ރީނދޫ ކާޑު. ލިބޭ ޖެހުން ކުރިއަށް ފޮނުވާލަނީ އޮޑީގެ އައިހަމް. ނިއު ރޭޑިއަންޓުގެ ހާފްގެ ޕެނަލްޓީ އޭރިއާ ކުޑަ ތަންކޮޅެއް ކައިރިން ލިބޭ ޖެހުމެއް. ތަންކޮޅެއް އެތެރެއިން ލިބޭ ޖެހުމެއް. އޮޑީގެ އައިހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. ތަނުން ނިހާން އަތުލާ ބައިކޮޅަށް ފަހަތަށް ސުމަންނަށް މި ޖައްސާލީ. ސުމަން ކީޕަރު ޝަފީއު. ނިހާން. އެ މަތިމަތި ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަހަރު ކޮންޓްރޯލް ކޮށްލަން މަސައްކަތް ކުރަނީ އޮޑީގެ ކުޅުންތެރިޔާ. އޭނަ ކޮންޓްރޯލް ކޮށްލިއިރު ބޯޅަ ބޭރުވެއްޖެ. މިފަހަރު އޭރިއާ ބޭރުން އިބްރާހިމް ވަހީދު ހަސަން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ގޯލާ އަމާޒުވެ އަރިމަތިން ބޭރަށް ދިޔައީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން ނިއު ރޭޑިއަންޓްގެ ކީޕަރު ކަވީޝް. އަނާފް އޭނަ މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ. އޮޑީގެ ހާފް ތެރެއިން ސުމަން ބޯޅަ ކައިރި މަޑުކޮށްލާ ކައިރީގެ ބޯޅަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ރާއިފް. އޭނަ ކުރިއަށް ފޮނުވާ ބޯޅަ ފަހަރު ކުރިމަތީ ކުޅުންތެރިޔާ ގަޔަށް ޖެހިފަ އަނެއްކާވެސް ރާއިފް. މިފަހަރު ޖާޒީ ނަމްބަރު 3 ރަޒާން. ނަގާދޭން މަސައްކަތް ކުރި ތަނުން އިބްރާހިމް ވަހީދު ހަސަންއަށް ބޯޅަ ލިބުނީ. ފަރުގަތޯން. އޭނަ ފޮނުވާލުމުގެ ކުރިން ރެފްރީ ކުޅުން ހުއްޓުވާލީ އޮޑީގެ ސުމަން އަނިޔާވެގެން. އޭނަ ވާހަކަ ދައްކާލަނީ މިހާރު. އޭނަ ފަރުވާ ދިނުމަށް އެހީތެރިކަމަށް ރެފްރީ އިޝާރާތް ކޮށްފި. އޮޑީގެ ސުމަންއަށް އަނިޔާވެގެން ފަރުވާ ދިނުމަށް އެހީތެރި ދަނޑަށް މި ނުކުތީ. ލީގުގެ ފުރަތަމަ ބުރުގެ ފަހު މެޗްތައް ތާވަލް ކުރެވިފަނީ އަންނަ ހަފްތާ ބަންދަށް. މި ލީގުގަ ނިއު ރޭޑިއަންޓަށް ފަހު މެޗުގަ ވާދަކުރަން ޖެހޭނީ ތާވަލްގެ އެއްވަނައިގަ އޮތް މާޒިޔާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަންއަށް. މާދަމާ ހަވީރު މި ލީގުގަ ކްލަބް އީގަލްސް ނުކުންނާނީ ކްލަބް ވެލެންސިއާއާ ދެކޮޅަށް. މާދަމާ ރޭ ކްލަބް ގްރީން ސްޓްރީޓްސްއާ ޓީސީ ސްޕޯޓްސް ބައްދަލުކުރާ މެޗު އޮންނާނެ. އެއަށްފަހުގަ ހޯމަ ދުވަހުގެ ހަވީރު ބުރު ސްޕޯޓްސް ކްލަބާ ޔުނައިޓެޑް ވިކްޓްރީ ބައްދަލުކުރާނެ. ރެފްރީ ކުޅުން ހުއްޓާލި ހިސާބު ބޯޅަ ވައްޓާލަނީ. 30 މިނެޓް ކުޅެވިފަ. ނިއު ރޭޑިއަންޓަކަސް އަދި އޮޑި ސްޕޯޓްސް ކްލަބަކަށް ވެސް ލަނޑެއް ނުޖެހޭ. ޑަ ސިލްވާ. ކުޅުމުގެ ތެރެއިން އިސްލާމް ފިކްރީ، ބާނަބަސް އޮޑީގެ ހާފްގެ ތެރެއިން ފަހަތުން ނިހާންއަށް މި ޖައްސާލީ. ފަރު ޖެހުމެއް ދީފަ މިއޮތީ. ނިއު ރޭޑިއަންޓްގެ ހާފްގެ ތެރެއިން އިބްރާހިމް ވަހީދު ކުރިއަށް ފޮނުވާލަނީ. އިސްލާމް ފިކްރީ. އަޒާމް. އިބްރާހިމް ވަހީދު. އައިހަމަށް ދޭ މަސައްކަތް ތަންކޮޅެއް އެތެރެއަށް ނަގާދެވުނީ. ފާރު ވިޖްދާން ފަހަތުން ޕެނަލްޓީ އޭރިއާ ތެރޭ ހުރެފަ ދިފާއުކޮށް ބޭރުކޮށްލީ. މިފަހަރު ޑެ ސިލްވާ އަތުން ބޯޅަ ބޭރުވީ. ފަރު ވިޖްދާން. ރިހާމް ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރި ބޯޅަ އިބްރާހިމް ވަހީދު. ޖާޒީ ނަމްބަރު 11. އަޒާމް ރަޝީދު. އަދި މުޒްދާނަށް ދޭން މަސައްކަތް ކުރި ތަނުން ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިޔާ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. އޮޑީގެ ކޯނަރެއް. އޮޑީގެ ފުރަތަމަ ކޯނަރު. ލިފޭ ކޯނަރު. އޮޑި ކުޅުންތެރި ނަގާދިން ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އާދެ، ނިއު ރޭޑިއަންޓަށް އޮޑީގެ ހާފްގެ ތެރެއިން ޖެހުމެއް ލިބިފަ މިއޮތީ. އާދެ، މި ބާނަބަސްއަށް ލިބުނު އަނިޔާއަކާ ގުޅިގެން އޭނަ އިށީނދެލައި މިއިނީ. ކުޅުންތެރިންގެ އިޝާރާތުން ދެންމެ ނުކުޅެވޭނެ ކަމަށް ބެންޗަށް އަންގައިފި. ފަހަރަކު ވެދާނެ ލިބުނު އަނިޔާ ސީރިއަސް ކަމުން ދެން މެޗުގެ ބާކީ އޮތް ބައި ނުކުޅެވެނީ ކަމަށް. ބާނަބަސްއަށް އަނިޔާގެން ދަނޑުމަތީގަ ފަރުވާ ދެމުން މިދަނީ. 35 މިނިޓް ފުރަތަމަ ހާފުން ކުޅެވިފަ ނިއު ރޭޑިއަންޓަކަށް ވެސް އޮޑި ސްޕޯޓްސް ކްލަބަކަށް ވެސް ލަނޑު ނުޖެހި. އަދި ބާނަބަސް އަނިޔާގެން ދަނޑުން ބޭލުމަށްޓަކާ މިހާރު އަށިގަނޑު މި އެރުވީ. އެނަސް މަޑުމަޑުން ހިނގާލާފަ ކުޅުންތެރިޔާ މި ފައިބަނީ. ލެފްޓް ޖޯން ޑަސިލްވާ ކުރިއަށް ފޮނުވާލަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން މި ފަހަރު ކީޕަރު ޝަފީއު އަތުލީ. ކީޕަރު ޝަފީއު. ޑަސިލްވާ ބޮލުން ކުރިއަށް ފަރް ރިހާމް. ކޮންޓްރޯލް ކުރިއަށް ދާން ތެރޭގަ ފަހަރު އޮޑީގެ ކުޅުންތެރިޔާ ހުރެ އެތަނު އޭނަ ވެއްޓުނީ އެތަނު ފައުލް ކުރި ކަމަށް ނިންމާ ރެފްރީ ޖެހުމެއް ދީފަ މިއޮތީ. 37 މިނެޓް ކުޅެވިފަ. ލަނޑެއް ނުޖެހޭ އެއްވެސް ޓީމަކަށް. ލޫތް ފަހަތަށް މި ކުޅުނީ ދޮން ޑަސިލްވާ. ޕެނަލްޓީ އޭރިއާ ކައިރި ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ތިރިތިރިން ޖައްސާލީ ހުސްކޮށް މިހިރީ ޔާމީން. އޭރިއާ ތެރެއިން ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ރަނގަޅު ފުރުސަތެއް މޫސާ ޔާމީނަށް ލިބިގެން މިދިޔައީ. ބާނަބަސްގެ ބަދަލުގަ ކުޅެން މިއެރީ މުހައްމަދު ރީހާން، އޮޑި ސްޕޯޓްސް ކްލަބުން. ފަތު ނިހާން. ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު އޭރިއާ ބޭރުން ކޮންޓްރޯލް ކޮށްލަނީ. އޮޑި ކުޅުންތެރިޔާ އަނެއް ފަރާތުން ޓީމު އެހެން ކުޅުންތެރިޔަކަށް ޖައްސާލުމަށް މަސައްކަތް ކުރީ. ރަޒާން. ބޯޅަ ދިފާއު ކުރި ތަނުން ސުމަން އަތުލާފަ އިބްރާހިމް ވަހީދު ހަސަން. ލޫތް. އޭރިއާ ތެރެއިން މިފަހަރު ކަރޮލިސް. މަޒްދާން. ނިއު ރޭޑިއަންޓްގެ ހާފްގެ ތެރެއިން އޭރިއާ ކައިރިން މިފަހަރު ފަހަތުން މި ޖައްސާލީ ޓީމު އެހެން ކުޅުންތެރި ނިހާން. ލޫތް. ނިއު ރޭޑިއަންޓްގެ ޕެނަލްޓީ އޭރިއާ ބޭރުން. އޭރިއާ ކައިރިން ގޮސް އޭރިއާ ތެރެއިން މަޑުމަޑުން މި ޖައްސާލީ ޓީމް ކުޅުންތެރިޔަކަށް ސުމަން. ސުމަން އެ ބޯޅައިން އެރިއިރުގަ އޮފްސައިޑް. ސުމަން. ފަހަރު ޕާސިރު ކޮންޓްރޯލް ކޮށްލާ. ދެތެރެއިން ޖައްސާލި ބޯޅަ ފަހަރު އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރަނީ. ނިއު ކުޅުންތެރިޔާ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ އޭރިއާ ތެރެއިން އަރާ ހުރި ރާއިފް ޖަހަން އެންމެ ތަންކޮޅެއް އެތެރެއިން އެނަ ހުރެވުނީ. ފާސިރު. ވިޖްދާން. ރިހާމް. އޮޑީގެ ހާފް ތެރެއިން ބަލާލާ ތިރިތިރިން ޖައްސާލި ބޯޅަ އައިހަމަ މި ލިބުނީ ތަނުން ޑެސިލްވާ އަތުލަން މަސައްކަތް ކުރި. އޭނަ ކައިރީ ނިހާން ފަހަތު އަނެއްކާވެސް އައިހަމަ ޖައްސާލި. އަދި އެތަނުން ޑެސިލްވާޔަށް އަނިޔާގެ ވެއްޓިފަ މިއޮތީ. ރެފްރީ ކުރިންތެރިން ހަމަޔަކަށް އަޅުމަށް މަސައްކަތް މިކުރަނީ. 41 މިނިޓް ފުރަތަމަ ހާފުން ކުޅެވިފަ. އަދި ނިއުރެންޓަކަށް ވެސް އޮޑިއަކަށް ވެސް ލަނޑު ޖެހި. އަނިޔާވި ޑެސިލްވާއަށް އަދިވެސް ދަނޑުމަތީގަ ފަރުވާ ދެމުން މިދަނީ. އައިހަމް އަދި ޑެސިލްވާއަށް ރެފްރީ ރީދޫ ކާޑު މިދެއްކީ. 43 މިނިޓް ކުޅެވިފަ. ލަނޑެއް ނުޖެހޭ ދެ ޓީމަކަސް. އިސްލާމް ފިކްރީ. ރީހާން. އައުޒާމް. ޖައްސާލި ބޯޅަ ނިއުރެން ކުޅުންތެރިން އަތުލާ ކުރިއަށް ޖައްސާލަން މަސައްކަތް ކުރީ އަލީ ފާސިރަށް. އޭރިއާ ލިބޭ ފަހަތުން އިސްލާމް ފިކްރީ ބޯޅަ އަތުލީ. އޭރިއާ ބޭރުން ނިހާން. ސުމަން. މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާރުގަ ތޯން. އޭރިއާ ތެރެއިން ކީޕަރު ކަވީޝް. ފާތުމަ ރަޒާން އޭނަ ކައިރި ހުރި ކުޅުންތެރިޔާ. މިފަހަރު އައިހަމް. އޭރިއާ ތެރޭ ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ފަހަތުން ކީ. ނިއުރޭޑިއަންޓް ކުޅުންތެރިޔާ ދިފާއުކުރީ. އަދި ދެވަނަ ފަހަރު އޭރިއާ ބޭރުން ވަރަށް ރަނގަޅު ބޯޅައެއް. މުޒްދާން ކުރިއަށް ފޮނުވާލީ، ކީޕަރު ދިފާއުކުރީ. ފަހަރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ވިދާން ގައިގަ ޖެހިފަ ބޭރަށް ދިޔައީ. 45 މިނެޓް ކުޅުން ހަމަވެގެން އިތުރު ވަގުތުގެ 3 މިނެޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. ނިއުރޭޑިއަންޓްގެ ކުޅުންތެރިޔާ ދެންމެ ބޯޅަ އަތަށް އައުމު ތެރޭގައި އިނީ އަނިޔާވެގެން ވެއްޓިފަ މެތޭ ވިޖުދާނީ. އިތުރު ވަގުތުގެ 3 މިނެޓުގެ ތެރެއިން 1 މިނެޓު ކުޅެވިފަ. 0-0 ނަތީޖާއަކީ. ކީޕަރަށް މި ލިބުނީ. ކީޕަރ ކަވީޝް. އިސްލާމް ފިކްރީ ބޯލުން ކުރިއަށް. އިބްރާހިމް ވަހީދު. ކޮންޓްރޯލް ކޮށްލާ ގޮސް އޭރިއާ ތެރޭ ވަދެ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ފަހަތުން މިފަހަރު ރިހާމް ބޯޅަ ދިފާއުކުރީ. އެތަނު އޮޑި ކުޅުންތެރިޔާ ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ދީފަ މިއޮތީ. 45 މިނިޓް ކުޅުން ހަމަވެގެން އިތުރު ވަގުތުގެ 3 މިނިޓުގެ ތެރެއިން 2 މިނިޓު ކުޅެވިފަ. 3 މިނިޓު ހަމަވާން ގާތްގަނޑަކަށް 20 ސިކުންތު ބާކީ. މެޗު ފެށުނު އިރުގެވެސް އޮތް ނަތީޖާގަ 0-0. ފުރުޤާން. އަދި ކީޕަރު ފޮނުވާލި ބޯޅައާ އެކީގަ މެޗްގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ. ދެ ޓީމުން ކުރެ ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ނުކުރެވި. އަދި މެޗްގަ ފުރަތަމަ ހާފްގަ ހާއްސަކޮށް ދެ ޓީމަށް ބަލާއިރު ނިއު ރޭޑިއަންޓުން ހަމަލާތައް އުފެއްދޭތޯ މަސައްކަތް ކުރި. އަދި އޮޑިއަށް ބަލާއިރުގަ މަދު ފުރުސަތުތަކެއް ލިބުނީ. ލިބުނު ފުރުސަތު ވެސް މާ ރަނގަޅަކަށް އެ ޓީމު ވެސް ބޭނުން ކުރެވޭ ގޮތް ނުވެފަ ވަނީ. މެޗްގެ ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން މިދިޔައީ ދެ ޓީމުން ކުރެ ޓީމަކަށް ލަނޑެއް ކާމިޔާބު ނުކުރެވި. މިހާ ހިސާބުން ފުރަތަމަ ހާފްގެ ބައެއް އުސްއަލިތައް ގެނެސްދޭނަން. މިނިވަންކަމުގަ ތިބި ބައެއް މީ. މިތާ މިނިވަން ހަނދުގެ އަލިން ރަށްތައް ވިދާ ދިވެހިން ގޮތުގަ އުޅެމުން މިދާ. އެއްބައެއް އެއްލޭ ގުޅިފަ ހިތާ. ކާބަފައިންގެ ފިޔަވަޅު އެޅި ވަތަނުގަ ގައުމުގެ ބަތަލުންގެ ފަހަތުގަ ފިތުމެއް އަދު ނެތޭ އަބަދުމެ އުފަލުގަ އެއްބައިވަންތަކަމެއް ދައްކާދޭ އަޒުމެއްގަ ފަހުރެއްގަ އެއްރޫހެއްގަ އައްޑޫ މާލެ މުޅި ރާއްޖެ ފޯރީގަ އެންމެން އެއް އަޑަކުން ނުތިބެވޭނެ ނޫން އެ މަޑަކުން އެއް އަލަކުން ފަރުދުންނަށް ކުދި ބޮޑު އަހުންނަށް އުހުތުން މިގޮތަށް ގޮސް ހޯދާނަމޭ ތަހުތުން ޖާގަ ހާދަ ބޭނުންވޭ ދުވަމުން ދާނަން ބާރުލާ އޮހޮރިލާ އެދާ ބާރު މިނުގަ ގޮސް މަންޒިލަށް އެދާ ވަގުތުކޮޅުގަ ދިވެހިންގެ ލޭ އުތުރުން ދެކުނަށް ކައްކުވައިފި ފެންވަރު މަގެ ދިވެހިން ދައްކުވައިފި ފެހި ރަތް ހުދު ދިދަ ވިހުރާލާ މުޅި ރާއްޖޭގަ ކުލަ ފަތުރާލާ ޖައްވުގަ ދިވެހިން އަޑު ގުގުމާލަމު މެދު ކެނޑުމެއް ނެތި އަޑު އިއްވާލާ. ވަތަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ވަތަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ގަދަ އަޒުމެއްގަ މިދަނީ އެ މަންޒިލަށް އެކުގަ. ފަނޑުވުމެއް ނެތް ހިތްވަރެއް ވޭ މި ހިތްތަކުގަ. ވަތަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ވަތަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ގަދަ އަޒުމެއްގަ މިދަނީ އެ މަންޒިލަށް އެކުގަ. ފަނޑުވުމެއް ނެތް ހިތްވަރެއް ވޭ މި ހިތްތަކުގަ. ވަތަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ވަތަނީ ރޫހެއްގަ މިވަނީ ދިވެހިންގެ ލޭ ގުޅިފަ. ގަދަ އަޒުމެއްގަ. އަރައިފި އޭރިއާ ތެރެއިން ނަގައިދެވޭތޯ ބަލަނީ. ބާރު ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ނިއު ރޭޑިއަންޓުގެ ތިންވަނަ ކޯނަރު. ޑަ ސިލްވާ ކޯނަރ ނަގައިދެނީ. ނަގައިދިން ކޯނަރ އޭރިއާ ތެރެއިން މިފަހަރު އޮޑީގެ ކުޅުންތެރިޔާ އަތުން އަނެއްކާވެސް ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ނަގައިދިން ކޯނަރު. އޭރިއާ ތެރެއިން މިފަހަރު ރީހާން ބޯޅަ ދިފާއުކުރީ. ތަނުން ފާސިރު ބޯޅަ އަތުލާ އޭރިއާ ބޭރުން އަރިމަތިވެ ޖައްސާލީ ޑެ ސިލްވާއަށް. އޭނަ އޭރިއާ ތެރެއިން ނަގައިދިން ބޯޅަ މިފަހަރު ފަހަތުން އިސްލާމް ފިކްރީ ބޮލުން ދިފާއުކުރީ. ރީހާން އޭރިއާ ބޭރުން. ރަޒާން. އޭރިއާ ތެރެއިން ނަގައިދިން ބޯޅަ ކީޕަރު ޝަފީއު ބޯޅަ އަތުލީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ބައިކޮޅަށް ފަހަތަށް އޭރިއާ ތެރެއިން ކީޕަރު ކަވީޝް. ފަހަތުން އަހުނާފް ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. އިބްރާހިމް ވަހީދު. މެދުތެރެއިން މިފަހަރު ނިހާނަށް، ނިހާން ކޮންޓްރޯލް ކޮށްލާ ކައިރީ ހުރި ކުޅުންތެރިޔަކަށް ނައްޓާ އެނބުރިލާފަ. ފަހަރު އޭރިއާ ތެރެއިން. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ވަންނަން މަސައްކަތް ކުރި ތަނުން ބޯޅަ ލިބިއްޖެ އިސްލާމް ފިކްރީ. އޭނަ ބޯޅަ ބޭރުކޮށްލި އޮޑީގެ ހާފްގެ ތެރެއިން. ފަހަރު ޔާމީން. މިފަހަރު އޮޑީގެ ކުޅުންތެރިން ކޮންޓްރޯލް ކޮށްލާ ކައިރީ ހުރި ކުޅުންތެރިޔަކަށް ނައްޓާ ކުރިއަށް ދާން މަސައްކަތް ކުރީ. ފަހަރު ތޯން ފަހަތުން ދިފާއު ކުރީ. ސުމަން. އިބްރާހިމް ވަހީދު ހަސަން. މެދުތެރެއިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. މިފަހަރު ނިހާން. އިބްރާހިމް ވަހީދު ހަސަން. ވިސާމް ފިކްރީ. އިބްރާހިމް ވަހީދު ހަސަން ތިރިތިރި މި ޖައްސާލީ ލޫތަށް. ލޫތް ނިއުރޭޑިއަންޓްގެ ހާފްގެ ތެރެއިން ކުރިއަށް ފޮނުވާލާ މަސައްކަތް ބޯޅަ ފާރޫގް ތޯން. ނިއުރޭޑިއަންޓްގެ ދިފާއުގަ ފާރޫގް ތޯން މިރޭ ވަރަށް ރަނގަޅު ކުޅުމެއް އެބަ ދައްކާ. ހާއްސަކޮށް ފާއިތުވެދިޔަ މެޗްތަކުގަވެސް ކުޅުންތެރިޔާގެ ފަރާތުން ވަރަށް ރަނގަޅު ކުޅުމެއް ފެނިގެން ގޮސްފައި. 51 މިނެޓް ކުޅެވިފަ. ދެ ޓީމު ކުރެ ޓީމަކަށް ލަނޑެއް ނުޖެހޭ. މޫސާ ޔާމީން ކުރިއަށް ފޮނުވާލި. ފާސިރު އޭރިއާ ތެރެއަށް ވަންނަ މަސައްކަތް ކުރި ކީޕަރު ޝަފީއު ބޯޅަ ލިބުނު. އަފްރާ އަޒާމް. އަޒާމް ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އަދަވަޑީގެ ކުޅުންތެރިން އަނިޔާވެގެން ފަރުވާ ދިނުމަށް އެހީތެރިޔަކު ދަނޑަށް މިއެރީ. އަދަވަޑީގެ ކުޅުންތެރިޔާ ދަނޑުމަތީގަ އަނިޔާގެ ފަރުވާ ދެމުން މިދަނީ. މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ. މިފަހަރު އޮޑީގެ ކުޅުންތެރިޔާ ރީހާން. ތަންކޮޅެއް އެތެރެއިން އިބްރާހިމް ވަހީދު. އޭނަ ފަހަތުން ނިހާން. ލޫތް. އެތެރެއިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. ދެންމެ ޑެސިލްވާ ބޯޅަ ކުރި ހިފައިގެން ކުރިއަށް ދާން ތެރޭގަ އޭނައަށް ލިބުނު އަނިޔާއަކާ ގުޅިގެން ރެފްރީ އައިސް ވާހަކަ ދައްކާލަން އިތުރު ފަރުވާ ބޭނުންތޯ އަހާލާފަ. ފަރުވާއަކާ ނުލާ ތެދުވެއްޖެ. ރެފްރީ ކުޅުން ހުއްޓާލި ހިސާބަށް ބޯޅަ ވައްޓާލަނީ. ބާނަބަސް. ތާރު ފަހަތުން. އަހުނާފް ބޯޅަ ދިފާއުކުރީ. މަދުމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަހަތުން މިފަހަރު އިސްލާމް ފިކްރީ ދިފާއުކުރީ. ކަރޮލިސް އޭރިއާ ތެރޭ ވަންނަނީ. ނިއުރޭޑިއަންޓްގެ ޕެނަލްޓީ އޭރިއާ ތެރެއިން ކުރިއަށް ފޮނުވާލުމުން ތެރޭގަ ކައިރި ހުރި ރަޒާން ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލީ. އޮޑީގެ ދެވަނަ ކޯނަރު. ކުރިއަށް ފޮނުވާލި ބޯޅަ އޭރިއާ ތެރެއިން މިފަހަރު ސުމަން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި އަރިމަތި ބޭރަށް މިދިޔައީ. ވިޖްދާން. ނިއުރޭޑިއަންޓް ކުޅުންތެރިން އެއްލި ބޯޅަ. އޭރިއާ ތެރެއިން އެއްލި ބޯޅަ މިފަހަރު ރާއިފް ގޯލް ކުރިމައްޗަށް ނަގާލެވޭތޯ މަސައްކަތް ކުރި ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ނިއުރޭޑިއަންޓުގެ ފަސްވަނަ ކޯނަރު. މިފަހަރު އަހުސަމް ބޯޅަ ހިފައިގެން ކުރިއަށް ތެރެ ވަންނަ މަސައްކަތް ކުރި ވެއްޓިގެންފަ ނިއުރޭޑިއަންޓް ކުޅުންތެރިޔާ ބޯޅަ ބޭރުކޮށްލީ. އަދި ދެވަނަ ހާފް ފަށައިގެން މާ ރަނގަޅު ހަމަލާއެއް ދެ ޓީމުން ކުރެ ޓީމަކަށް ވެސް މާ އޯޕަން ޗާންސެއް ލިބިފައެއް ނުވޭ. އަޒަމް. އިސްލާމް ފިކްރީ. ސުމަން މަތިމަތިން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ މިފަހަރު ފާދުވެސް ބޮލުގަ ޖެހިފަ އަރިމަތި ބޭރަށް މިދިޔައީ. 60 މިނިޓް ކުޅެވިފަ، އަދި 61 މިނިޓް ކުޅެވިފަ. 0-0 ނަތީޖާއަކީ. ވިޖްދާން. އިބްރާހިމް ވަހީދު ހަސަން. އަޒަމް. މުޒްދާނަށް މި ޖައްސާލީ. ނިއުރޭޑިއަންޓް ހާފްގެ ތެރެއިން މުޒްދާން ތަންކޮޅެއް ތެރެއިން އިބްރާހިމް ވަހީދު ހަސަންއަށް ޖައްސާލީ. އެތަން އިބްރާހިމް ވަހީދު ހަސަން ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ދީފަ މިއޮތީ. އޮޑިއަށް ލިބިފައި އެއްލުން ރިހާން. ކަރލިސް. މިފަހަރު ނިހާން. އައިހަމް. އައިހަމް އަތްމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ކަރލިސް ކޮންޓްރޯލް ކޮށްލާފަ. ފަހަތުން އިބްރާހިމް ވަހީދު. ނިހާން. ރިހާނަށް މި ޖައްސާލީ. އިސްލާމް ފިކްރީ. ފަހަތަށް ޖައްސާލި ބޯޅަ ކީޕަރަށް މި ލިބުނީ. ކީޕަރު ޝަފީއު. ލޫތު. އަޒަމް. އައިހަމް. ދޭތެރެއިން ޖައްސާލި ބޯޅަ މިފަހަރު ނިއުރޭޑިއަންޓް ކުޅުންތެރިޔާ ވެއްޓިގެންފަ ފަހަތުން ވިޖްދާން އޭނަ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ ސުމަން އަތުލާފަ. އިބްރާހިމް ވަހީދު. އައިހަމް. އޭރިއާ ތެރެއިން ނަގާދޭން މަސައްކަތް ކުރި ބޯޅަ ކީޕަރު ފުންމައިގެން އަރާ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރީ އޭނަ އަތުން ދޫވެގެން. ބޯޅަ އޭރިއާ ތެރެއިން ކުޅުންތެރިޔާ ދިފާއުކުރުމަށް ރެފްރީ އެތަނުން ކީޕަރަށް އަނިޔާވުމާ ގުޅިގެން ކުޅުން ހުއްޓާލީ. ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުން. ކީޕަރ ކަވީޝް ކުރިއަށް ފޮނުވާލި. ނިހާން. އަޒަމް. އޭރިއާ ތެރެއިން ނަގާދިން ބޯޅަ މިފަހަރު އިބްރާހިމް ވަހީދު ބޮލުން ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. ގޯލް ތެރެއަށް ބޯޅަ ވަދެގެން. އާދެ، އޮޑިން މި ކާމިޔާބު ކުރީ ފުރަތަމަ ލަނޑު. އަދި ވަރަށް ރީއްޗަށް އިބްރާހިމް ވަހީދު ބޮލުން ކުރިއަށް ފޮނުވާލި. ފޮނުވާލި ބޯޅަ ގޯލް ތެރެއަށް ވަދެގެން. އޮޑިން މި ކާމިޔާބުކުރީ ފުރަތަމަ ލަނޑު މެޗުގެ 66 ވަނަ މިނިޓް ތެރޭގަ. އިބްރާހިމް ވަހީދު ހަސަން މި ލަނޑު މި ކާމިޔާބުކުރީ. ނިއު ރޭޑިއަންޓުން ދެ ބަދަލެއް ގެންނަނީ. ޖާޒީ ނަމްބަރު 12 ހުސާމް އަދި 21 ޔަޝްފާދް ހަބީބް ކުޅެން އަރަނީ. މިތަން ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ އަނިޔާވެގެން އަދި ފައުލް ކުރި އެތަނުން. އިތުރު ފަރުވާއަކަށް ނުލާ ތެދުވެއްޖެ. ޖެހުމެއް ލިބިފަ މިއޮތީ. ޑެސިލްވާ ކުރިއަށް ފޮނުވާލަނީ. ނިއު ރޭޑިއަންޓު ބަދަލެއް މިގެނައީ ޖާޒީ ނަމްބަރު 7. އަދި އޮޑިން ޖާޒީ ނަމްބަރު 7 ކުޅެން މިނުކުންނަނީ އިސްމާއިލް ވިފާޤް. އަދި ފައިބަނީ ޖާޒީ ނަމްބަރު 27 ލޫތު. ވިފާޤް ކުޅެން މިނުކުތީ. ނިއު ރޭޑިއަންޓުން ދެ ބަދަލެއް ގެންނަން ތައްޔާރުވަނީ. ޔަޝްފާދް އަދި ހުސާމް ކުޅެން އަރަން ތައްޔާރުވަނީ. ޑެސިލްވާ ލިބިފައި ކުރިއަށް ފޮނުވާލަނީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ބޮލުން ކުރިއަށް ފޮނުވާލި ބޯޅަ ޝަފީއު ފުންމައިގެން އަރާ ބޯޅަ އަތުލައިފި. ފާސިރު މި ފޭބީ، އޭނަގެ ބަދަލުގަ ހުސާމް ކުޅެން މިނުކުތީ. ދެން މި ފައިބަނީ އަޒޫމް، އޭނަގެ ބަދަލުގަ ޔަޝްފާދް ކުޅެން މިނުކުންނަނީ. އޮޑި ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ނަގައިދިން ބޯޅަ މިފަހަރު އަޒާން ދިފާއުކުރި. އޭރިއާ ބޭރުން މުޒްދާރު ކުރިއަށް ފޮނުވާލި ބޯޅަ ކަވީޝް ވެއްޓިގެންފަ ކޯނަރަކަށް ބޯޅަ ބޭރުކޮށްލި. އޮޑީގެ ތިންވަނަ ކޯނަރު. 69 މިނިޓް ކުޅެވިފަ. އޮޑި ސްޕޯޓްސް ކްލަބް 1، ނިއު ރޭޑިއަންޓް 0. ނަގައިދިން ބޯޅަ މިފަހަރު އޭރިއާ ތެރެއިން ކީޕަރު ދިފާއުކުރި. ފަރީހާން ކަރަލިސް ބޯޅަ ދިފާއު އޭރިއާ ތެރެއިން މިފަހަރު. ފަރުގަތޯން ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި. ބޭރަށް މިދިޔައީ. ކުޅުމުގެ ތެރެއިން އިސްލާމް ފިކްރީ ދިފާއުކޮށް ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. ވިޖްދާން. ރިހާމް ފަހަތުން ޔަޝްފާދް. އަނާފަށް މި ޖައްސާލީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ވަރަށް ބޮޑަށް ކުރިއަށް ޖެހިގެން ލަނޑެއް ޖެހޭތޯ މަސައްކަތް ކުރަނީ. ރިހާމް ފަހަތުން ޖައްސާލި ބޯޅަ މިފަހަރު އަތުލައިފި އިސްމާއިލް ވިފާޤް. މުޒްދާން. އަޒާމް. އިބްރާހިމް ވަހީދު ހަސަން. މޫސާ ޔާމީން، ޔަޝްފާދް. އެތަނުން ނިހާން ބޯޅަ އަތަން ތެރޭގަ އޭނަ ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ދީފަ މިއޮތީ. ފަރި އިސްލާމް ފިކްރީ. އެތަން ނިއު ރޭޑިއަންޓް ކުޅުންތެރި ބޯޅަ އަތުލަން މަސައްކަތް ކުރީ. ނިހާން. އޮޑި ކުޅުންތެރި ތެރެއިން ޖައްސާލި ބޯޅަ ފަހަރު އަޒާމް ބޯޅަ އެރީ ކީޕަރު ކައިރި ނައްޓާލާފަ އަޒާމް. އޭރިއާ ތެރެއަށް ތިރިތިރިން ޖައްސާލި ބޯޅަ ކަރޮލީސް ކުރިއަށް ފޮނުވާލި. ކުޅުންތެރިޔާ ފަހަތުން ދިފާއު ކުރީ. އަދި ކީޕަރަށް އަނިޔާވެގެން އޭރިއާ ބޭރުގަ ފައިގެ އަތް އަޅައި މިއޮތީ. އޭނަ ފަރުވާ ދިނުމަށް އެހީތެރިން ދަނޑަށް މިއެރީ. އަދި ލީޑް އިތުރަށް ފުޅާ ކޮށްލުމަށްޓަކާ އޮޑިއަށް ދެންމެ ރަނގަޅު ފުރުސަތެއް ލިބިގެން ދިޔައީ ކީޕަރު ކައިރި ނައްޓާލާފަ ކުރިއަށް. ކީޕަރަށް ފަރުވާ ދެމުން ދަނީ. ކަންދަސް ވަރަށް ޔަގީންކަމާ އެކީގަ ފޮނުވާލި ބޯޅައެއް. އެހެންނަމަވެސް ފަހަތުގަ އޭރިއާ ތެރޭގަ ގޯލް ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ފަރުގަޗޯން ބޯޅަ ދިފާއުކުރީ. ޕެނަލްޓީ އޭރިއާ ތެރެއިން ކީޕަރު ކަވީޝް. ފަރުގަޗޯން. ފާރިސް އިސްލާމް ފިކްރީ ފަހަތުން ކުރިއަށް ފޮނުވާލި ބޯޅަ. އަޒަމް. އެ ބޯޅައަކީ އަރިއަޅާ ދިޔަ ތަނުން އޭނަ ވެއްޓުނީ. ރިހާމް މިފަހަރު މޫސާ ޔާމީން ފަހަތުން ޔަޝްފާދް ހަބީބް. އެ މަތިމަތިން ކުރިއަށް ފޮނުވާލި ބޯޅަ. އިސްލާމް ފިކްރީ ފަހަތުން ބޯޅަ ދިފާއުކުރި. ދިފާއުކުރުން ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. 75 މިނިޓް ކުޅެވިފަ. އޮޑި ސްޕޯޓްސް ކްލަބް 1، ނިއު ރޭޑިއަންޓަކާ ދަނޑެއް. އިސްލާމް ފިކްރީ ކުރިއަށް ފޮނުވާލި ބޯޅަ. ވިޖްދާން. ރާއިފް ފަހަތުން ޖައްސާލީ ޔަޝްފާދް ހަބީބް. އަނެއްކާވެސް އިސްލާމް ފިކްރީ ބޯޅަ ދިފާއުކުރި. މިފަހަރު އަހުނާފް ބޯޅަ ބޭރުކޮށްލި. އޮޑި ގެއްލުން ރީހާން. ފަރުކާލަ އޮޑިސް ފަހަތުން މުސްދާން. އަޒާމް. ޖައްސާލި ބޯޅަ މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން އަތާ ފަހަތުން ރިޒާން. ރިހާމް ޖައްސާލި. ހުސާމް ޖައްސާލި ބޯޅަ މިފަހަރު ރިހާމް ކޮންޓްރޯލް ކޮށްލާފަ އޮޑީގެ ހާފް ތެރެއިން އިބްރާހިމް ވަހީދު ކައިރީ ނައްޓާ ކުރިއަށް ދެވޭތޯ ބަލަނީ. އިބްރާހިމް ވަހީދު ބޯޅަ ތަމް ޖައްސާލީ މުސްދާން. އަޒާމް ފަހަތުން މި ޖައްސާލީ ނިހާން. ނިއު ރޭޑިއަންޓުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ، ނިކްސޮން ކުޅެން އަރަން ތައްޔާރުވަނީ. މިފަހަރު ފަހަތުން އައިސް ހުސާމް ބޯޅަ އަތަށް އޮޅުމުގެ ތެރޭގަ އޭނަ ކުރި ކުށަކާ ގުޅިގެން އޮޑިއަށް ޖެހުމެއް ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓުގެ އޭރިއާ ބޭރު. ލިފެއްޖަން ކުރިއަށް ފޮނުވާލި ބޯޅަ ހުރަސް ދަނޑިމަތިން ބޭރަށް މިދިޔައީ. އަދި ކީޕަރަށް އަނިޔާވެގެން ފަރުވާ ދިނުމަށް އެހީތެރިޔަކު ދަނޑަށް މިއެރީ. ނިއު ރޭޑިއަންޓުގެ ކީޕަރަށް އަނިޔާވެގެން ފަރުވާ ދެމުން މިދަނީ ދަނޑުމަތީގަ. 80 މިނެޓް ކުޅެވިފަ 1-0ން އޮޑި ސްޕޯޓްސް ކްލަބް ކުރިއަށް މިއޮތީ. ފަރުގަޖޯން. އަދިވެސް ކީޕަރަށް ރަނގަޅަށް ތައްޔާރު ނުވާތީ ރެފްރީ އަލުން ކުރިއަށް ފޮނުވާލަން. ކީޕަރ ޖައްސާލި ބޯޅަ މިފަހަރު ފަރުގަ ޖެހުން. ޔަޝްފާދް ހަބީބް ކުރިއަށް ފޮނުވާލި ބޯޅަ ސީދާ އިބްރާހިމް ވަހީދަށް ލިބުނީ. މިފަހަރު އޭރިއާ ތެރެއަށް ގޮސް ވަންނަނީ އަޒާމް ކަރލޯސް. ކުރިއަށް ފޮނުވާލި ބާރެއް ނެތް ބޯޅައިގެ. ކީޕަރު އޭރިއާ ތެރެއިން ބޯޅަ އަތުލީ. ލިފެން އެއްލުން ކުރިއަށް. ރަޒާން. މޫސާ ޔާމިން އަތުން ބޯޅަ ބޭރުވި. 82 މިނިޓް ކުޅެވިފަ. އޯޑީ 1، ނިއު ރޭޑިއަންޓް އެކަކާ ލަނޑެއް ނެތް. ދެތެރެއިން ޖައްސާލި ބޯޅަ މުސްތާން ފާރު. ވިފާގް. އިސްމާއިލް ވިފާގް ދެން ދެވަނަ ފަހަރަށް ކޮންޓްރޯލް ކޮށްލިއިރު ބޯޅަ ބޭރުވެފަ މިއޮތީ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ރިހާމް ދެންމެ ބޯޅައާއެކީ ކުރިއަށް ދާން ތެރޭ ކައިރީ ހުރި ނިހާން ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ލިބިފަ މިއޮތީ. ޔަޝްފާދް ހަބީބް. ފަހަތުން ފަރުގަ ޖޯން. ރާއިފް. ބައިލާ ފަހަތަށް މި ކުޅުނީ އަހްނާފް. ކަވީޝް. ފަރުގަ ޖޯން ފަހަތުން ކީޕަރ މި ޖައްސާލީ. ނިއު ރޭޑިއަންޓް ލިފެން އެއްލުން ރަޒާން. 84 މިނިޓް ކުޅެވިފަ 1-0ކުން އޮޑި ސްޕޯޓްސް ކްލަބް ކުރީގަ މިއޮތީ. އޮޑިއަށް ލިފެން އެއްލުން ރީހާން. ކަރލިސް. އަރިމަތި މުސްތާނަށް މި ޖައްސާލީ، އޭނަ ކައިރީގެ ފަރުގަ ތޯން ބޯޅަ. ބޯޅަ ބޭރުވަންދެން މަޑުކޮށްލީ ކީޕަރ ކަވީޝް. މިފަހަރު މުސްތާން ކުރިއަށް ދާން ތެރޭގަ ވެއްޓުނީ ތަނަށް. ފަނިކްސޯން. އޭރިއާ ތެރެއަށް ނަގާދޭން މަސައްކަތް ކުރި ރާއިފް ނިކްސޯނަށް ދޭން މަސައްކަތް ކުރި. ކޯނަރަކަށް ބޯޅަ ބޭރުވެގެން މިދިޔައީ. ނިއު ރޭޑިއަންޓުގެ ހަވަނަ ކޯނަރު. ނަގައިދިން ކޯނަރު މިފަހަރު ކީޕަރު ޝަފީއު ދިފާއުކުރި. އަޒަމް. ސީދާ ގޯލާ ދިމާއަށް ފޮނުވާލަން މަސައްކަތްކުރި ބޯޅަ ކީޕަރު އަތުލީ. ވިޖްދާން. ހުސާމް. އޮޑީގެ ހާފް ތެރެއިން ނިކްސަނަށް މި ޖައްސާލީ. ފަހަތުން ހުސާމް. މޫސާ ޖާމިން އޭރިއާ ތެރޭ ޖައްސާލި ބޯޅަ. މިފަހަރު ރާއިފް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރީ. އަދި އޮޑީގެ ކުޅުންތެރިޔާ އައިހަމަށް އަނިޔާވެގެން އޭނާ އިށީނދެލާ މި ޕެނަލްޓީ އޭރިއާ ތެރޭ ފަރުވާ ދިނުމަށް އެހީތެރިޔަކު ދަނޑަށް މިއެރީ. ދަނޑުމަތީގަ އައިހަމަށް ފަރުވާ ދެމުން ދަނީ. އަދި މިރޭގެ މެޗުން އޮޑި ސްޕޯޓްސް ކްލަބް މޮޅުވެއްޖެ ކަމަށް ވާނަމަ އެ ޓީމަށް ދެވަނައަށް ކުރިއަށް ޖެހިލެވޭނެ. ނިއު ރޭޑިއަންޓް ތިންވަނައަށް ވެއްޓޭނެ. ފަރުގަޖޯން. ރަޒާން ފަހަތުން. އަނާފް. އެމްއެން ތެރެއިން އަހުނާފް. އާދެ، 90 މިނިޓުގެ ކުޅުން ހަމަވެގެން އިތުރު ވަގުތުގެ 6 މިނިޓުގެ ކުޅުން ކުރިއަށް މިދަނީ. އޮޑިން ބަދަލެއް ގެންނަނީ އިމްރާން ކުޅެން ނުކުންނަނީ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ފަހަރު އަރިމަތި ވަރަށް ރީއްޗަށް ފޮނުވާލި ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިޔާ އަރިމަތި ބޭރަށް މިދިޔައީ. އަދި މުޒްދާންގެ ބަދަލުގަ އިމްރާން ކުޅެން މި ނުކުތީ. ޖާޒީ ނަމްބަރު 10 އިބްރާހިމް އިމްރާން ކުޅެން މި ނުކުތީ. އަދި ކީޕަރު ޝަފީއު އޮޑީގެ ކީޕަރަށް އަނިޔާވެގެން އިށީނދެލާ މިއިނީ. ވެފައި ޖެހުން. އިސްލާމް ފިކުރީ ކުރިއަށް ފޮނުވާލި. ކަރަލިސް މިފަހަރު ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. ބޭރަށް މިދިޔައީ. އަދި އިތުރު ވަގުތުގެ 6 މިނެޓުގެ ތެރެއިން 2 މިނެޓު ކުޅެވިފަ. 1-0ކުން އޮޑި ސްޕޯޓްސް ކްލަބް ކުރީގަ މިއޮތީ. ރީހާން. އެފަހަރު ޖައްސާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އިބްރާހިމް ވަހީދު ހަސަން ފުންނާބުން ކުރިއަށް ޖައްސާލި. ފާރު އިބްރާހިމް ވަހީދު ބޯޅަ ހޯދަން މަސައްކަތް ކުރި. އޮޑިގެ ކުޅުންތެރި ކުރި ކުށަކާ ގުޅިގެން ޖެހުމެއް ދީފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. އަދި އެބަހުރި ބައިވަރު ވަގުތު. އަދި 3 މިނެޓް ކުޅެވުނު. ނިއު ރޭޑިއަންޓް ކުޅުންތެރި. ތިރިތިރި ކުރިއަށް ފޮނުވާލި ބޯޅަ އަރިމަތިން ބޭރަށް މިދިޔައީ. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ފަހަތުން މިފަހަރު އައިހަމް ބޮލުން ދިފާއުކުރި. އަރިމަތިން ބޯޅަ ބޭރަށް މިދިޔައީ. 49 މިނިޓް ކުޅެ ދެވަނަ ހާފަށް ބަލާލާއިރު، އަދި މުޅި މެޗަށް ބަލާލާއިރުގަ އިތުރު ވަގުތާ އެކީގަ މިހާރު އަދި 4 މިނިޓު ކުޅެވިފަ މިއޮތީ. 6 މިނިޓުގެ ތެރެއިން. އަދި މެޗުގެ 66 ވަނަ މިނިޓް ތެރޭގަ އޮޑި ސްޕޯޓްސް ކްލަބުން ޖެހި ލަނޑާ އެކީގަ 1-0ކުން އެ ޓީމް ކުރީގަ މިއޮތީ. No hands, no hands. Focus in the second ball. Focus in the second ball. އަހްނާފް. Focus in the second ball. އަހްނާފް. ހުސާމް. އޭރިއާ ތެރޭ ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި ބޯޅަ ފަހަރު ކީޕަރު ޝާފިއު ނުކުމެ ބޯޅަ އަތުލީ އޭރިއާ ތެރެއިން. އޭ ދައްކާ މިނިމަމް ޓައިމް އަދި ހަމަ ނުވޭ. އިތުރު ވަގުތު ނޯ. ދެން ކުޅުންތެރި އަހްނާފް ތިރިތިރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ނިކްސޮން ކޮންޓްރޯލް ކޮށްލާ ފަހަތުން. ފަރުގަ ޖޯން. ނޯ، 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 ބާ. އޭގަ ދައްކާނެ މިނިމަމް ޓައިމް. ނޯ، ނޯ، ނޯ. އޭގަ ދައްކާނެ މިނިމަމް ޓައިމް. ނިޕާ އައިހަމް ކުރިއަށް ފޮނުވާލި ބޯޅަޔާ އެކީގަ އަދި މެޗްގެ ކުޅުން ނިމިގެން މިދިޔައީ އެއްލަނޑު ސުންލަނޑުން އޮޑި ސްޕޯޓްސް ކްލަބް މެޗް ކާމިޔާބުކޮށްގެން. އަދި 19 ޕޮއިންޓާ އެކީގަ އޮޑި ސްޕޯޓްސް ކްލަބް ތާވަލްގެ ދެވަނަޔަށް ކުރިއަށް މި ޖެހިދި މި މޮޅާ އެކީގަ. އަދި މެޗްގެ ނަތީޖާއަކީ 1-0، އަދި 1-0ކުން އޮޑި ސްޕޯޓްސް ކްލަބް މެޗް ކާމިޔާބުކޮށްގެން ނިމިގެން މިދިޔައީ. މިހާ ހިސާބުން މެޗްގެ ބައެއް ހުސްލައިތައް ގެނެސްދޭން.